কই যা রইলিস হরিহর ঘরে। কার ঘরে হরিহর ঘরে। হ্যাঁ হরিহর মল হরিহর মল হয় কে বল যা রইলে সকালে যা রইলে। ডাকলে ন আইতু বে তোকে আর কাকে ডাকা নেই? ন ডাকলে নাই বে যা হ্যাঁ যাইতি। এ দেহ এ দে কাহেলি কাহেলি। কায় সেটা সে নুয়া ঘরে সে আছি তে হয় হয় তাইছে। আলা পাচার লাগে নাই নি টিটিরা গলনি ডাবু নিয়া দেবার আছে কোনদির ডাবু খজিন মুখ বিচার করা দেতাই জাইনবে থেনে। তাই বললনি মুই তোকে বিচার করলেনি অলপ কৌ পাচার লাগে মলক গল টিটিরা গলনি গার লোক ডাকালে বাড়াতে এ দে মা যে হরিহর মলপুনি জু এ রে বড় জু সে হরিহর মলপুনি সব জু আসা হে তা লোক নাই আমি সে কি নাই গার লোক জু আরে বেড়া নে পিয়া তো গে আরে কাই গে আরে ওই যে পিলা তোকে খাইবার আছে কি নাই ঘরে মোড়া রইলে কথা ঠিক জু আসা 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 জু আসা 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 খাই আসা জু এ দেবো হ্যাঁ জু জু মোড়া কর জু আসা আসা জু বাই হরিহর মল ওই জি ওই জু আরে তুমি এমন কা সবকে ডাকি নিরো তারপর সিলাই মুই যাই তুই আর ভিডিও ওই বেগে বেগে তুই ডাকি নে বেগে। এ বাটা এ এ নিকি এ না না আসা ए गुदरे ओय अरे काय झाला यारी मार काय झालं रे? दे तू घरी कोणते जायतीस मोरा घरे जाईन घरे रेला बले घरर काम धाम बोले न हे की घर काम साई साई बोलते काय रो सही सही घुमबा के जाईन ए मोरा घरे जाईन कोण मोला रे हरी हर मोला हरी हर मोलो हां साकाले जी मोर सांग रे तो सांग ओय रे गोटलात मारो दे मुई एटी आची गई मुल बे मोर सांग रे सेसी तो सांग मोरे नहीं तराड राम मोलो चाय होलो सान बयसे रांडी हेली रे ताके आना रहिले बोल रही तू मुई आते बे काय बोलू नहीं बोले कोइले तू लान जू आ मुई आ कायटा बुझली नहीं नहीं सेंती नहीं तू रो रो मुई का के आनी आन ले आनु मिसा है दे जो आओ गोबाटा तू गोबरा पुरते जेड़े पहले खाली कोबार मेला करा देता का घर दा टीवी आका तेरा तेरा जेड़ा बोले गुर्दा गुर्दा मारा पकड़ दोलन धर जू इती काम नहीं सीधी रात तू ही जो एड़ का चट ना मोरा मुनी ने तीते अरे जू बिगे एड़ा से गाय नुआ घर ए सब लोग आती जा किए दे इती बस मुजा सीधी बोली आई रा सब के एड़ा केड़े बेल फरा हेली का सकाले ঠান্ডা ইয়া গলি हमारा ঠান্ডা কি ঠান্ডা সে হ্যাঁ বলি নাই আর কালি ভুল রইলো হো এবাই পারা মোরা বলো নটা বেলে हां मुई मिसा सोच मेरा देखले ওই কালি ভুল রইলো পেট পানি খাইলো আর দেখানি কইলা খানে মোরা বলো বলে কোন জানা আছে হ্যাঁ आ तो हमर माई जी के मोके कोइलो नहीं बोले तो पिला मोके कोइलो बाटे ও तो कोइलो नहीं हरि हरि मोलो बोलला जा है আর কাই করু সবু লোক বসা আছে কুটুম গাড়িয়া ডুডি বাঁধলে বলে ফিঙ্গা দেবে কি আর नहीं सदा से ও একাই করি তাতে বে पिला को दिए ते बुके आती ते पिला नाक बाटे झाल खतरा जा সোনা রইলো ঘুম नारायण हो छी तार माई जे एते सुंदर का 6 मास एला तो मेरे जाएगी ना मोरी वाला काय करू सेटा तो मारा डिंडा टकी हो ओए डिना से 6 मास एला तो नहीं ओए सान से नहीं जे तेरे मोले मोला बेदे से मोके आई की बोलने थी हो नहीं बोला कोई नहीं का के जाएगी ना जियो बे यार काय बोली हां भात खालास की पिला मो मोड़ा घरे आसा इती सोना वीड़की सब लगाइला आती थो नहीं দুধ বলবা খানে না আসলি नहीं ভাজি আছে পিলা আছে বড় আছে সান আছে ओए जे हरि हरो ओए जे पड़वा ওই से टोकी के खबर देलास की नहीं यार माई जी के দেলু আসতে কেটা বেলা আছে কেটা বেলা নাই এবে পিলা তো কি সাল মার বটা আছে ভুকে তারপরে ভাত করা ধরা বলে नहीं ठीक का दागा और देखा रे केंदा नहीं है करवाल बे नहीं नहीं तो
ধীরে ধরা করে ঠিক কাকা ওই নাই খবর দে রাস বল কল আছে যে আইবা তো লেট হতে তুমি আলো যা ও না রে আমার দুয়ারে আসি সকাল সকাল কি রহুলাস सेंटर से लगते ऐसा क्या आला पर लगते काता आला पर लगते छोमे छोमे हेते तरी ओहो सेंटर એ કહે દે પ્યાલા છે नहीं क्या हेते ए हमर माई जी में से पोसा सब लोग क्या आला पर তুই অলপ দেখ হরি ওর ভাই প্যালা আছে काय के কি কাইটা ডুমাকি কাইটাকে মাত্র প্যালা আছে এই গায়লা কি হো দেখি डुमा के हो ডুমাকি মনিস ওটা জানে কাইটা কি দেখা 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 ना ना দুয়ারে কাই নে কি রহুলাস রে कायली কাই কি আমার দুয়ারে কি রহুলাস नहीं दे जीवन आते हो হ্যাঁ হরি হর জীবন আছে दे মালো বলা কওয়াইলা হো খবর পাঠাই আগে কোন কইলা মোলা বলা তোমকে ওই তো কইলো হো ওই তো কইলো हाय क्या हो मुई से कहले তুই তো কইলুস কি কইলা না কইছ না বে জানলি হো নালে কাই জানা রইলু हाय क्या मोके तो छेली चोरौ হয় হয় तो कहलो ওহো तो कहले हई हर मोल हो बोल নাই না यार হরি হর না हाय तो से প্যালা कहलो আছে আমার সামনা লগে প্যালা আছে দেখুস না मोके से चापाइते को का ए दे हो हरि हर अरे छिया दिकिन तेरो ए जीवन আছে জীবন जीवन আছে আছে तो कहे नहीं कि হুম मोल बोला কে বললা कौन बोला মই তোর মুহাতে খুট পরা টিয়াই আছি মোকে মোলো বলা কই কইলা তোকে मोके तो छेली चोरौ तो कहलो কোন ছেলি চরাও রাজ हाँ सकाले बाटे भेटले হ্যাঁ तो कहलो कि नहीं खाइसेटा हरि हर मोल बोल ছেলি চোর তোকে বললো হরি হর মোলো हाँ तो कहलो हरि हर मोल তা কে আসো তা আজি র नहीं तो कहलो अरे हाय আসো আসো ए दे ओ तो कहलो আইলি রে का हेली बाइगन हेली मोला परलिस काय की কোন মলো ओ मोला কেন কাই মলো ए दे एबे जीवन हेलो এবে জীবন হলো हाँ মোকে হলো জীবন কোথায় মরা আছে কি तू तो कहली से बाटे कोइस नहीं তুই কেনটা এত রইলিস एंटी हेते एंटी তুই সকালে আসা রইলিস হ্যাঁ। হ্যাঁ हां কাই বললে আগে চাউল পাই ডাবু খোঁজবাকে যা রইলে হ্যাঁ যা রইলে তো আকে মুই মোলো বললা কে কোন কইলা ও কইলা মুই কে দেখো আছি মুই ডাবু পাই টেনশন হিয়া যাইতে রইলে ও মোকে বাটে পাচারলো এ মোকে বললো রাজ কইলো হরি হর মোলো দুয়ারে দেখ কইলে হো মুই মলো বলা राज के बोल कहलो छेली चोरो कहलो ছেলি চোর কইলো তুই তো ছেলি চোরাও ছেলি তোরা গলে আছে বলে পেট্রোল পাই চাউল গোল খানো ন যাই কি आ दे मुई कहले ओ तो बाटरू आइते रहिलो হ্যাঁ मुई ओ बाटरू जाइते रहिले हाँ। नहीं नहीं मुई आइते रहिले ओ जाइते रहिलो যা তুই जुन मिसा आइते रहिलो কাইকে মুই একা যাইতে রইলে তুই তাই হুনি আইতে রইলিস आई मुई आइते रहिले ও ओए नय जाइते रहिलो आइते रहिलो हाँ। आइते रहिलो जाइते रहिलो হ্যাঁ কাই যাইতে রইলো যাইতে রইলো সব কথা ক तू आइते रहिली मुई जाइते रहिलो হ্যাঁ কই তা কই हां से की बेले कहलो केना जा रहिलिस हो बोलले कि नहीं पता হ্যাঁ মুই কাই বলা কইলে হরি হর ঘর যা রইলে বলে तार पछे खाइ बोलिस को तो আরি ঘর তোর পাচারলিস হ্যাঁ বললিস हां बोला के खाइ बोलिस হরি হর ঘর যা রইলে বল आई को तो खाइ बोलिस হরি হর মল ঘর যা রইলে বলে कहलो कि नहीं हरि हर मोलो बोललो कि नहीं हां एटा হ্যাঁ হরি হর মোলো বলতিস আগে তুই হেলে তুমি কাইটা বলবার তেবে আমার দুয়ারে ও করবা আছে এতিকি লোককে জমুয়া তোর কাছে মোর কাছে হ্যাঁ সকালে মুই তোর লগে আসা রইলে হ্যাঁ খাইবাকে চাউল নাই হ চাউল চুলা ঘর ঘেনু যাই রে বাস্তে কি দুই বাস্তা আনলে রান্না করে মাইজি মুস খাউন দে বলা হ্যাঁ এবে তোকে দেখা করে গলে বড়িয়া রইলিছে এ তো জমা করে দে ইতি হরি হর মোলো বাবা বড়ে চালাকি আকারে তো মলো বলে তুই তাকে কইলিস নি তো তাকে কইতা देख लाग তাকে মারতিছে ओ मोलो টাকা নু খাই নাই তা পেট জিরা যাইতে মার না খাইতে আছে তুমি তুই লোক মারা মুরি ইয়া মুই দেখতে রই তুই কাইটা দেখতিস काय एबे काय এবে কাই তাইলি মকে কো রম ছন গনিনতা 1 2 3 4 4 পচে কে দেখ तो पिला कहले तार हागला गु खा रे অলছি তুই একা ভুলকা হইলিস বিল্লা লাগা গলতে রইলে ডাবুকে তুই কোন নাই নি ओ दे ओ कहलो ও কইলো ওর কোকে মারিন দেখ মোর মাইজি মক শিখাইলাটা তোকে শিখাই আছে ओ कहलो की हरि हर मोलो बोला के 1 किलो भई आमे जमाइले आछि
এবে কুটু মুটাই বাকে দাবু काय डाबू तो दे दे আরে কেতা তে বেতে কিলো খটা না তে কা পাঙ্গো হা ओय आ दे मुई देन दे डाबू तो ও দে নো লাগা কুটা मका काय का मारता सो काही जगा जाऊन तेल पाकवा जाऊन नेटकी धरून लोकांना ती काय खबर कोण कोला मोलो बोला तुम्ही 1 किलो करून आयला এরা কেতা করু কো তুই কাই কে কইলিছে হরি হর মলো বলা हरी हर मोलो बोला अनेक रमेल डाबू चिपाइन ता तर काय मी तू आम्ही बांधू न पारती मी आता बांधीन ता তুই আল ধরে রইলিস हा डोकरा दादा शिकवा कर मोलो দেখিস এবে মলো বলো তো মিছে डोकरा दादा मोलो बोलले तो के নাই ও কেতা হিয়া মলো तोर बॉस काय त्या মোর মেটা ডর আছে বস নাই तोर टाइटल काय त्या ঠাই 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 বস होय तोटा বস বললানি बॉस बोली नाही बॉस बोलले মোর বাপ টাইগার हा एले आता काय त्या মই জানি हाती न देना केता दांडो लोकरून राहना सी তুই মনা বললিস কাই কি জিলমিয়া तोर मिसा जेंती मोलो काय बाग हा. आर मिसा टाइटल मोलो बुदली सेबे खाना कोई ती पुरली की नाही খাইলে सुन न बाटे हमें बसिया उसिया लोग হ্যাঁ एले आर ना मोलो बॉस আর मोर ना कुलदीप बॉस जानिस তুই ছেড়ি চর কুলদীপ हां তো হরি হর মলো मोलो তুই কেবে মলো এ নাই তোর কাই টাইটেল ঠাই ঠাই तो ठाई ठाई नहीं हो बॉस हो पासा ও তো খাই তোর খাই বস हम साहब साहब भग दे ओला गुतारो এ তো তুই যা রে আধার কার্ড লগে মলো বলা না ন লেখা होय हो तुई काय का जोती डांडो लोग के जमुआ जी तारे हमके दुई लोग के मार गोल करावैलिस মই কাই করলে হ মই তো ঘরে রইলে তুই তো যাই করে পাতলি পুটাই যাচ্ছিস मैं काटा पाटली फुटा जाची এ দে কোন মলো কোন দিল সেটা কথা काय का जा जा, जा। नाही तोडा आगे नो है ন হে হে তুই লগুন লাগুন আমি তুই काय का तुई नाटक प्रवर्धन होती रो बस बस होती তোর মাইজি কে জিগানে হে মকে हां मोर माजी काय के হয় হয় এতে বাবু नाही नाही नो है सुन তোকে কোন কইলা কাজে সবকে টাকা আনলি মুড ফুরতে মারিল বেওসে কইলো এ যা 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 এটি আমার মাইজি নইলা বেলা আসি করে কিরো উলাসি দি যা যা আরে গোট তোর বাতে ঘাটে দেখলে ভরা যা পাচার হ্যাঁ काय बिचार गोटोटा দুই টাউন লগে গলিস না মকে ভল করা অলপ জাগ্রত করা দুই প্যাকেট চাউল আনা দে আই সঞ্জে মুই হাই বাটে রইন দে মকে অলপ খরব করলে মুই যাইন তো হ্যাঁ যাইতি বিজা টেনশন ওর গলি যাচ্ছি কাই বাইঙ্গনর বংশ রে বাবু আমার আনি পনে দেয়া আছে এ মল এ গাঁ সারার লোক উঠা আসা রইলা হরিহর মল মাইজি কে খবর দিয়া আছে এদি ফোন করবার আছে কোন তি এলে খালে নালে ডেগুয়া সরি